灶頭。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你媽媽為走，電車緊就打空橋。快活个世界，快活个細子，聽好聽个故事，會人來做伴。金寶貝還細隻猴，一個愛上一個來救助，煩煩你媽媽為走，電車緊就打空橋。 阿公，你肚肚仔渴了未？ 阿公肚仔渴做生了人一定愛知个所在。 啊，有影啊無影，係麼个所在？ 緊照面，現一隻細猴，歸頭腦，敢若上緊照。 哈，枵細猴，若閣枵細，你就會變做細隻豬妖。 肥到哪知？難成猴一無心都講，你算就較大口咯。 阿公，到位啊吂？ 直頭前就到位啊！到位啊，到位啊！ 阿公，這係麼个所在？ 𠊎講定定，這就莊寮个更屋，撐面堂，嘛就拜恩人生了莊寮祖先个更屋。先入去拜恩生了个祖先，了人祖更。 好。 毋生猴，定擺好正會用啊食。毋生猴，緊照皮，無用啊烏爬吉，無害人得到。細金，提去做人回收糖吉。 著著著，無毋著，你係你隻毋生猴烏爬吉。 好啦，囥在提去吉。 哎喲！哈哈哈！臭皮猴，死猴！ 𠊎講定定，這就係七崁真鬼，就係生尞、裝尞祖先留落來个七頭祖墳，提醒裝尞个後代子孫，莫用啊忘本。第一崁，生尞死葬，在世間个事務成尞，死了後改成葬，恁正係生尞。 阿公，𫣆人成尞係仰子來？ 仰子來，𠊎講定定。該發生在元朝末年、明朝初年、改朝換代个事務。 啊係仰子會改朝換代？ 無愛心嘛係其中之一。 像係个後頭，莫吵啦，聽阿公講。 當時嘛係為著戰爭，天下千萬亂，真多人起義圖推翻不正無道个元朝，的哥魯義軍內底，係陳友諒佮朱元璋个生死頭號。 啊該佮裝尞祖先有麼个關係？ 當然有關係。你知裝尞个祖先喊麼个名無？裝尞个祖先喊做劉元祖，尊稱元祖公，人名姓張，名元，字載輝。古時代福建省文秀面物上堂講起，福建省个元朝軍兵在義軍打敗了後，嘛係為掘金劫搶飼人放火，有个搶到文秀面來，詔安客祖先為著生命，為著家園，大家團結對抗元兵。 吼，枵屎猴，又過上到食个虧。元兵，就係元朝个軍兵，知無？無怕傷，直直上食。阿公，你過講。 好，過聽𠊎講。詔安客祖先為著生命，為著家園，大家團結對抗元兵。其中一個人張元字載輝，喊佢好朋友姓王名蓋千，跈文秀面个詔安客莊民囥齊打拚對抗元兵。哎喲，大家性命較緊走哦，元兵來劫搶飼人哦！ 你有辦法，飼𠊎阿力人个幾個軍兵，你个功夫無䆀，你係麼儕？𠊎係王蓋千。𠊎係張元，你人這兜戰敗个元兵，毋好好轉去你人本來个所在，顛倒來福建省文秀面劫搶烏白飼人，今日你人報應个時務到位囉。毋知死活，敢佮𠊎人對抗，免免自家尋死路啊！巴城王國前劍刃難擋。為錢財壓力人，刀向無人，兩人刀來劍往，高等氣氛。一刀兩斷，劍分天地，雙牛斷骨，好！虎身劍闊，好！哦，這隻毋生口無怕傷，閣罵著𠊎頭。哈，頭罵去都罵。大啊，該隻猴真厲害，閣會天人个事，又會武功，閣真得人惜。這隻猴天知人个事，就鬼引人去賺大錢。大啊，係仰子有鬼引人去會賺大錢？若有一隻猴天知人个事，閣會武功，閣真得人惜，顯有相同樣無？𠊎當然相同樣囉。恁小朋友也係閣較相同樣。小朋友若相同樣，一定會求寡姐寡姨做伴娘。到時務，𠊎就會用啊利用這隻猴賺大錢啊！哇！賺大錢啊，賺大錢！美魚美牛美樂食，食食食，食口香糖啊，口香糖！哼，現係小朋友喲，現係大人，當然愛食檳榔。食檳榔無好命，這風風哪像得吐血？𠊎真經會得閒氣到吐血。大啊，吐吐吐得了。𠊎會用啊提去灌血做公益，萬牛奶閣萬芳好食。𠊎真經會得閒氣死。大啊，莫氣啦，愛賺大錢，同樣子利用這隻猴賺大錢。因為閣天知人个事，啊，𠊎嘛天知人个事，係仰子毋會用啊賺大錢？可現个IQ真難共現解釋，準備來做猴，現去提做猴物件。一說。提來哦！現提這套做麼个？翕相機、留影機，套翕相、留影、存證。手機打電話聯絡孫子、里長，抑係村長來做猴。做猴可是，𠊎講做猴係做真經个猴，毋係該款个猴。吼！較緊去提掃描台一掃。大啊，提來啊！真好，做猴大真吉，做猴大賺錢，行一掃。既經邂逅有人來，下一集正過講故事定定。獻你个泥沙，𠊎係風風風，風到發火个風。𠊎係烏疏疏，無怕無魂个烏牛。黃金、鑽石、珍珠、新台幣，𠊎人攏愛，𠊎人就係賺大錢生人組。哇，真歹姿勢！麼个係真歹姿勢？這係𠊎人想真久正想出來个姿勢。現人在做麼个？嘿嘿嘿嘿。當然想著做這隻猴，老頭，緊共猴交出來。毋交出會仰子？若係毋交出來，該人就會壞。垃圾猴，做出現了後，正好好共現修理。 現講𠊎人會壞，愛仰子會壞？ 喊𠊎提緊修理，現就會驚死。烏牛，烏牛！ 𠊎䀴著𠊎人會笑死，屋企个嘛一發都飛哦。 烏牛，烏牛！現飛飛麼个，請過來！哦，大有麼个事？該個人講現有幾厲害？好，這一天𠊎真厲害哦！𠊎一頓食5碗飯，一日攏食5頓。 哈哈，比細猴閣較𠢕食，一頓食5碗，一日食5頓。哦，歸日就食25碗哦。 哼，戇子，戇子，𠊎係講現氣力真大真厲害，毋係食物件真厲害。戇子，戇子！𠊎毋係子，𠊎係牛，𠊎毋係戇子，𠊎係烏牛。莫閣講啊，較緊做猴！Yes sir。想著做猴無恁快，洗金洗猴，開！ 好，讓𠊎厲害！真見笑，連一個細子喊一隻猴嘛打毋贏，讓𠊎好！洗金洗猴，扔不給困。好啊，烏牛，做噗來，讓𫣆頭厲害噗手。Yes sir。好。 洗猴金寶貝。啊！ 𠊎真氣啦！哦，大啊，𠊎嘛真氣啦，托娘子啊！這托娘子較緊開得醫生娘啦！係人配合了真好，該係人掌聲鼓勵鼓勵。𠊎一定托做你隻發財猴，洗金，肯共𠊎記得。後一集也會麼个心塞事情發生呢？請各收影洗猴金寶貝肯試不知。大家好，𠊎卡秀才，今日托得大家約一个美菜，一个罐子裝烏棗，日時頭開，夜時頭鎖，約𫣆人个無心一个蔬菜。後一集正共你講哦，感謝收影，勞力。空一時間，請大家繼續收影劉文火布袋戲，洗猴金寶貝。